ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃអង្គារ15កើតខែភក្ត្របទឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី5ខែកញ្ញាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកសំរងស៊ីចោទលោកហ៊ុនសែនថាប្រើរបបផ្ដាច់ការដោយប៉ុលពតដើម្បីបន្តកាន់អំណាចនៅអាណត្តិក្រោយអត្តបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតករខ្មែរភាគទី23ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមស្ដីអំពីការបន្ទាបខ្លួនជាមេគីនាំទៅរកសេចក្តីសុខភាគបញ្ចប់ចាអរលោកអ្នកនេះជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកសំរងស៊ីចោទលោកហ៊ុនសែនថាប្រើរបបផ្ដាច់ការដោយប៉ុលពតដើម្បីបន្តកាន់អំណាចនៅអាណត្តិក្រោយលោកសុកសានរាយការណ៍ជូននៅព័ត៌មាននេះអតីតមេដឹកនាំបកប្រឆាំងបានចោទមេដឹកនាំគណៈបកកាន់អំណាចថាកំពុងប្រើរបបផ្ដាច់ការវាយគូប្រគួតរបស់ខ្លួនមុនការបោះឆ្នោតថ្នាក់ជាតិដោយថាដើម្បីឈានទៅបន្តការកាន់អំណាចនៅអាណត្តិក្រោយការលើកឡើងនេះបន្ទាប់ពីមេដឹកនាំគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាត្រូវបានសមាជិកកម្ពុជាចាប់ខ្លួននៅយប់រំលងអាធ្រាត្រឈានចូលថ្ងៃទី3ខែកញ្ញានេះនៅឯគេហដ្ឋានរបស់លោកដល់រដ្ឋាភិបាលចោទថាក្បត់ជាតិនិងខុបខិតជាមួយអាមេរិកដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលស្របច្បាប់ករណីនេះអតីតមេដឹកនាំគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីបានបង្ហោះវីដេអូលើបណ្ដាញសង្គម Facebook របស់លោកនៅថ្ងៃទី5ខែកញ្ញានេះថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបិទប្រព័ន្ធផ្សព្វផ្សាយវិទ្យុកាសែតឯករាជ្យនិងចាប់លោកកឹមសុខាដាក់ពន្ធនាគារជាដើមករណីនេះលោកថាលោកហ៊ុនសែនកំពុងប្រើរបបផ្ដាច់ការដូចសម័យលោកប៉ុលពតដឹកនាំប្រទេសកម្ពុជាដែរដោយថាដើម្បីបន្តគ្រប់គ្រងអំណាចរបស់ខ្លួនលោកសំរងស៊ីអះអាងថាអ្នកស្នេហាជាតិនិងអ្នកប្រជាធិបតេយ្យដែលគេតាមធ្វើបាបរាល់ថ្ងៃមិនដែលធ្វើឲ្យបាត់បង់ទឹកដីទ្រព្យសម្បត្តិជាតិធនធានធម្មជាតិប្រៃឈើនិងរ៉ែនោះទេចំណែកអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកស៊ូយ៉ារ៉ាបានច្រានចោលការលើកឡើងរបស់លោកសំរងស៊ីដែលថាគណៈបកកណ្ដាលអំណាចដឹកនាំប្រទេសដូចប៉ុលពតចំណែកការចាប់ខ្លួនលោកកឹមសុខាអ្នកនាំពាក្យរូបនោះថាទុកឲ្យតុលាការចាត់វិធានការតាមច្បាប់មេដឹកនាំគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនកាលពីម៉ោង 12:35 នាទីរំលងអាធ្រាត្រឈានចូលថ្ងៃទី3ខែកញ្ញានេះនៅឯគេហដ្ឋានរបស់លោកនឹងបញ្ជូនទៅដាក់ពន្ធនាគារត្រពាំង Plong ខេត្តត្បូងឃ្មុំក្រោយពីចាប់ខ្លួនស្ថាប័នរដ្ឋមួយចំនួនបានចេញសេចក្តីថ្លែងការណ៍គាំទ្រនឹងចំណាត់ការរបស់រដ្ឋាភិបាលលើលោកកឹមសុខានេះទាក់ទងនឹងករណីចាប់ខ្លួនលោកកឹមសុខាប្រធានបកប្រឆាំងនេះមានតែរដ្ឋាភិបាលចិនដែលបានបញ្ជាក់ចំហថាខ្លួនគាំទ្រចំពោះចំណាត់ការរបស់រដ្ឋាភិបាលកម្ពុជាដោយដឹកនាំដោយលោកហ៊ុនសែនដែលបានចាប់ខ្លួនលោកកឹមសុខាមេដឹកនាំបកប្រឆាំងថាធ្វើបានត្រឹមត្រូវដើម្បីធានាសន្តិសុខនិងស្ថិរភាពរបស់ប្រទេសជាតិប៉ុន្តែស្របពេលជាមួយគ្នានេះសង្គមស៊ីវិលជាតិនិងអន្តរជាតិរួមទាំងគណៈបកប្រឆាំង
បានចេញសេចក្តីថ្លែងការណ៍ជាបន្តបន្ទាប់ថ្កោលទោសចំពោះវិធានការរបស់រដ្ឋាភិបាលក្នុងការចាប់ខ្លួនមេបកប្រឆាំងរូបនោះដោយថាធ្វើឡើងដោយគ្មានឯកសិទ្ធិសភាដែលត្រូវបានធានាដោយរដ្ឋធម្មនុញ្ញជាងនេះទៅទៀតកាលពីថ្ងៃទី4សិលមិញតំណាងអង្គការសហប្រជាជាតិ និងស្ថានទូតធំៗចំនួន2ទៀតរួមមានអង់គ្លេសនិងអូស្ត្រាលីសម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងជំវិញការចាប់ខ្លួនលោកកឹមសុខាហើយពួកគេជំរុញរដ្ឋាភិបាលកម្ពុជាបញ្ឈប់ការគម្រាមកំហែងលើគណៈបកប្រឆាំងខ្ញុំសុកសានវត្តុខ្មែរប៉ុកខេពីអូរីកាពីភ្នំពេញ លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជាចាព័ត៌មានដែលរៀបរៀងដល់នាងខ្ញុំនាពេលនេះសូមចប់តែត្រឹមប៉ុណ្ណេះ ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតករិះខ្មែរភាគទី23មូលដ្ឋានសឹកនិងអគ្គសេនាធិការដ្ឋានវៀតកុងលើដែនដីខ្មែរគឺតួអង្គសម្ដេចសេហនុតែម្ដងដែលបានយល់ព្រមឲ្យកងទ័ពវៀតកុងមកតាំងមូលដ្ឋានសឹកនៅលើដីខ្មែរតាមជីដែនខ្មែរវៀតណាមខាងត្បូងដោយចិនជាអ្នកជួយចែចូវឲ្យសម្ដេចសេហនុបានជួយយួនវៀតកុងវៀតណាមខាងជើង ដោយគ្រប់មជ្ឈបាយក្នុងចម្បាំងជាមួយអាមេរិកាំងសម្ដេចសេហនុបានអនុញ្ញាតឲ្យកងទ័ពយួនហូជីមិញតាំងមូលដ្ឋានលើដែនដីខ្មែរចាប់តាំងពីឆ្នាំ 1960 និងបានជួយផ្គត់ផ្គង់ទ័ពយួននេះគ្រប់មជ្ឈបាយផ្ដល់អង្គរថ្នាំពេទ្យគ្រាប់រំសេវសាស្ត្រាវុធគ្រប់ធនដែលដឹកតាមកប៉ាល់មកកំពង់ផែសេហនុកំពង់សោមជាពិសេសកងទ័ពវៀតណាមខាងជើងដែលមកចុះ ហើយនៅកំពង់សោមក្នុងពេលដែលយន្តហោះ B-50 ទំលាក់គ្រាប់បែកលើផ្លូវលំហូជីមិញយ៉ាងខ្លាំងចាប់ពីឆ្នាំ1961មូលដ្ឋានសឹកអតែងនោះបានចាប់ធ្វើមកតាំងពីឆ្នាំ1960ខ្លះទៀតជាមូលដ្ឋានចាស់តាំងពីសម័យសង្គ្រាមតស៊ូជាមួយបារាំងម្ល៉េះមូលដ្ឋានសឹកទាំងអស់តាំងនៅតាមបណ្ដោយព្រំដែនខ្មែរ-យួនគឺតាំងពីព្រំរួម3ប្រទេសឡាវខ្មែរនិងយួនក្នុងខេត្តរតនគិរីលំផាន់ ឡាបានស៊ីអូរៀងស្នូលមេមត់ជប់ក្រែកព្រំដែនខាត់ស្វាយរៀងតាកែវកំពង់ត្រាចតាំងពីឆ្នាំនោះមកហើយសម្ដេចសេហនុថ្មីភ្នែកធ្វើមិនឃើញនៅអ្វីៗដែលបានកើតឡើងនៅតាមតំបន់ជីដែនខ្មែរវៀតណាមទីបញ្ជាការនៃការិយាល័យកណ្ដាលភូមិភាគវៀតណាមខាងត្បូងតាំងនៅមេមត់ជប់និងចំការកៅស៊ូតែម្ដង ទីបញ្ជាការនៃរណសិរ្សរំដោះជាតិមានទីតាំងនៅទល់មុខក្រែកក្នុងខេត្តកំពង់ចាមឯទីស្នាក់ការកណ្ដាលនៃរដ្ឋាភិបាលបណ្ដោះអាសន្នបដិវត្តវៀតណាមខាងត្បូងមានទីតាំងនៅទល់មុខកំពង់ត្រាចក្នុងខេត្តស្វាយរៀងនៅតាមមូលដ្ឋានទាំងនោះមានសង់មន្ទីរពេទ្យនិងអាចដាក់គ្រែអ្នកជំងឺបានជាង500ឃ្លាំងស្តុកសម្ភារៈសឹកគ្រាប់តោនសម្រាប់ប្រើប្រាស់វាយលុកចូលវៀតណាមខាងត្បូងដូចជាករណីការវាយលុកក្រុងព្រៃនគរ កាលពីបុណ្យចូលឆ្នាំចិនយួនឆ្នាំ1967ក្នុងខែមិថុនាឆ្នាំ1967ដោយមានការតស៊ូពីសាធារណរដ្ឋវៀតណាមនិងពីស្ថានទូតអាមេរិកខាងថាមានកងទ័ពវៀតកុងតាំងនៅទល់មុខកំចាយមាជាប់លើព្រំដែនខ្មែរ-យួនទទឹងទំហំ 5 គីឡូម៉ែត្រនិងបណ្ដោយ15គីឡូម៉ែត្រលោកវីរៈសេនីអាយសេងសុនថៃបាននាំកងយោធាខេមរៈភូមិន្ទទៅដេញព្រោះគណៈកម្មការខាងបាត់ត្រួតត្រាមកត្រួតពិនិត្យ មេវៀតកុងបានមកជួបនឹងលោកសេងសុនថៃហើយហុចនាមប័ណ្ណសម្ដេចសេហនុមកផងវៀតកុងបាននិយាយថាសម្ដេចបានចុះខុសសន្យាយល់ព្រមឲ្យពួកគេនៅលើដីខ្មែរដើម្បីកិច្ចពិការដេញតាមនៃកងទ័ពវៀតណាមខាងត្បូងនិងអាមេរិកាំងពេលណាគណៈកម្មការខាងបាត់ត្រួតពិនិត្យទៅផុតអស់ពួកខ្ញុំសូមវិលត្រឡប់មកវិញ តបវៀតកុងក៏ដកថយចេញពីតំបន់ភូមិត្រឡោកបែកយួនរយៈពេលតូចដល់គណៈកម្មការខាងបាត់ត្រួតពិនិត្យទៅមើលបានឃើញតែទីហ៊ីនខ្មែរចាស់ម្នាក់កំពុងអង្គុយបិទទុស័យនៅរោងដល់យ៉ាងធំការនេះវាផ្ទុយគ្នាពីរូបថតដែលយន្តហោះអាមេរិកាំងថតបានទៅវិញចាប់ពីឆ្នាំ 1969សហរដ្ឋអាមេរិកសម្រេចប្រើយន្តហោះ B-50 វាយលុកទម្លាក់គ្រាប់បែកកំទេចមូលដ្ឋានសឹកវៀតកុងវៀតណាមខាងជើងតាមព្រំដែនខ្មែរ-យួនយ៉ាងខ្លាំងក្លា
ตรอมันบ้านปุกกองตอวิดกงวิดนามขังจึงนังอาแกะบัญชีกาเวียบานรถถอยโจจรื้อมกสำระยกกำลังขนงดาดใดขมายดำบอนเปรย์ขาดกระเจ๊จำง่ายมวยรอยหาสิบกิโลเมตรเพียขังจึงเพลย์จีดเลยปรำปีดาวปราประขัดขมายเพียขังจึงปุกวิดกงวิดนามขังจึงบานดูดพอดมันอันตรายดาวซายุนฮอจำง่ายมวยรอยหาสิบกิโลเมตรเพียขังจึงเพลย์จีดเลยปรำปี ดอยซายุนฮอเบฮาสปีกองทัพกำลังเกบานตรูตระดำบันนี้ตั้งตาการมนหมกปุเกะไอซ์งอมยกกำลังมนนงโจวีลกยวนขันตะบงตีดมูลทานซักก่อดอกถอยโจเจอหมกนงสระขมายหมกตังตีเนตรอยขังเล็กตุนเลเมกงเจ็ดกระเจกรง ในท้ายตีมาเผยบุญแคเมซาชนะมวยปลอมประมูลจะซับมวยอัตตมนปุวิดกงเวียดนามคางจึงก่อสร้างมูลฐานนังบัญชีการสักไมเลือจรังตนเลเมกงขนงขาดกระเจนุปุเมดักนอมอันดูจันประชังนังจักรปอดอเมริกันบานจูบนี้จีกัมปูลในกรงกองตงดอยมีนวัตเมียนสำหรับเซฮานุจีเนจำโนทำไมพองพามวันดงเอากะหาขางบาเทิดไล คือตรงสุภาณวงศ์ประเทศรณเซจิตรมดาวเวียดนามคันตะบงเงินโฮโทนังสำได้เซฮานุเอาโจรวมพองเปนุสำได้บานกอโตสหรัฐอเมริกหายบานประกาศอนุญาตดาวเจงมกเอาเวียดกงเวียดนามคันเจิงปราปราดได้ขมาติดพองขนงการเฟอร์สังคริมชิมวยสตรารวมคือจักรพรรดิอเมริกัน สมสัวท้าตาใส่หนุคลาเจียไว้หายในเปนี้จำปูสระขมายหนึ่งจำปูประจีริขมายรู้หายไว้ดามใบไว้เติมสำดัดโจรวมจมวยสตรายจิตขมายนี้จับตามปิชนะมวยปองอัปรำอุนรจิตเซบประหดดาปัจจบันนี้ตาสำดัดดานเมียนบรรทุท้าตรงบานเฟอร์คอหรือนโยบายตรงคอเนตีนะทไงนามดองหายหรือเนื้อสเตอร์กรุปตาสันตระกะท้าสำดัดสลายเจกระดานกระดานก็โต๊ะขมายลนนอลหนึ่งสเรมตะโหด คำสร้างคล้วนปีอกกระตกรรมจิตไอนี้สำดัดมันได้ขอต่อแต่ซอสกขมาตะจีอย่างนี้โมกปีปูอันนี้วีทเฟอร์รับประหาตุ่มแหลกขยมประกาศนาขยมสมโกนจ้างเมตาจีบตรงเมินมันเคิร์นกรุธนาในวัตมิ่งกองต่อวีดกงเวียดนามขันเจิงเลือดได้ขมาไทม์ปีเลนี่สำดัดบานจุยสตรอเล็บตักได้ขมานี้สับบาดยางดาวจีอย่างซุปเตลเลอร์สำดัดบอกประระบอจูเอ็นไลน์นังโฮจิมิงดาวขมีนปีจารณา เมียนใต้สำดัดนังประเทศขมาแต่มวยกุดได้พร้อมตะตุสกอลนังดาตุจูมวยวิดกงในชนะมวยป้อมประบุนโดยหกสประบุนเมียนใต้สำดัดเซฮานุเมอังกุดขนงธนาจีประมุกรถขมาได้บานเตอร์สำหรับตักแพ็กสนนสระน้องโกโรบินยานคันเมคิตกอนังเมรีจัมพานกาเล็บตักได้ขมาได้บานสลับเตอร์มุนบานสำรัดมหะมีระบบเวีย จะอัตบัตจำเนตังตูเตอร์ได้ลงในนิ่งเติบแต่บันสดับนีเปนี้โสมสละตรมนิสันนีทไงสายนิ่งช่อมนังเลิกยกเนื้อผีบรรทอหมกจำรีบจุ้นจีบรรทอตีดดิฉนะโสมอาลงในนิ่งกันยะรงจำสดับกลมใบคาน เนติชปูตการสัจจะทอสังกุมจะสำหรับจงมาจับในการไปทิพย์ซ้ายระบอบวิชุกฟ้าปอนิทไงนี้โลกในนิ่งในบานสดับเนิร์เนติชปูตการสัจจะทอสังกุมสดายมปี การบันทึกขลุ่นจีมีเกี้ยนอมตะโรศึกได้ซอกผีบรรจับจะสำหรับในทีนี้สวดดังด้าวได้ลงสวรรค์ทีแต่การหลบพวงสารดุจเนสโสมอารมณ์ในนิ่งกันยะตามดันสตับโดยตาเตอร์ได้ยังเคยท่าเนี่ยดักนอมมูจำนวนในประเทศกัมพูชายังนึกปัจจุบันนั่นคือกวาดบานแบบกระดมเพอปกลุยไอซอลลุยรอบเลียนดลาจัง ปัจจัยบ่เมื่อถ้าหากไม่ได้ยึดกฎดังท่าเอาไว้ได้ลอยแต่กฎบานเมาปัจจุบันนั่นคือบานเมาได้ประพฤติอำเภอปกติลอยแม้แต่กฎบันดังใจจะหายแต่ไว้บานกฎในแต่บรรทออธิการมาพิพากษาลอยมาทอดเตี้ยอันนั้นนี่จำใจทั้งท่ามนุษย์ประดามใจปีโยธาเมียนลอยก็เมียนอำนาจเมียนกันแต่โยเมียนสิ่งใดใส่ถนนนะตัวใบลอยดังบานตามมาเชียวใบนากระดอยตามการลอยและตามการสปนพเนจตามยะกาเบาขุนชาว เรียนจนปวดรุนไอกระดอยก็บรรทายก็โยธาอาการโยข้อบอกก่อนเนาะผู้บ่มนุษย์ถอยบ่มราการโยปัญหาการโยข้อก่อนเนาะโยธามินลอยคือมีอะไรไว้แต่อ้อมินกันแต่โยมินสักได้ใช้ชโนมินน้ำมินน้ำต่ำไรในทางสังคมจึงได้ไปบวชสังคมกับโยธาลอยวิเชียร์จีเปรอะบอกเกลอยวิเชียร์จีปัญญา
ดังนั้นจังบานลุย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 
mình thử cả lối nè là na hồ xí bờ kê trở lọt lại nâng kê mình đăng tay để kê tay này mình tập kê đăng ấy bờ hồ xí ba na từ tập kê ta hồ xí ba nó kê đăng tập đá hồ xí ấy kê quát mình kê chăng chăng thứ cái đó bờ quát ai kê người bán tập kê nhá bờ lòng kê bán bờ lòng ấy bờ nè anh chát nhưng bờ lòng mặt cá chăng tới bờ nè anh ắt chát ắt sẽ đăng nhưng bờ lòng bàn chăng tới rồi cho nên chúng cứ tha à cá vô khơi bài nâng ấy kê cứ tha thua chăng bị trơ kê mình đây cứ tha thứ chăng khó hay mình chăng nâng hay đôi chỉ chào chứ vì từ lui cái bán vì thà vì thưa trái ấy vì bố với cái chặt việc bán cái ở đằng thà vì lui vì đã đa thưa thì dây lôi sừng ha đôi chỉ chun rung chết sọc cho bạc được xây xây như thế này có phần tái nữa bây giờ cái đắng còn đằng miền cà phải lại còn đằng miền cà mà còn đằng miền cà cái hai thà bắt bóng sực đây sực đây lại thân ô sực đây cái điều bảo quản để chắc cái bạn cứ thà muốn lúc tiền ót thưa ở vậy cứ bấm ra cả dù cái na dù khâu hai tới ăn vật khỏi cái na ăn vật khâu vì bằng cả đôi chỉ bánh ha phải lại bánh ha bắt bong tầm lại những sự đầy lại cho nó bỏ luôn này nha bà lúc sẵn là phía này dân nghĩa mong ở bà thiên bọt dân vinh mà đó cứ ca bẩn tiếp luôn chỉ mì kia tờ đâu sẽ kể sọc nhưng chứng ca bẩn tiếp luôn ý cứ ban trong những tháng miên phong bà cho bạn nà tự đọc một sự chuyện bà tí mỗi ca bẩn tiếp luôn cứ chỉ ca nó hoa từ tam khlâm xa đám à xâm khlâm xa đám khlâm xa sẵn chả nâng được châm lược thì họ mỗi bẹp bọn mà nút biên cả tập cách cứ bấm ping đầm rơi ca ở kia từ vinh từ màu nick chỉ cho bác sĩ trả chẳng cho bác sĩ trả nữa trời chay mà tha mà nước cứ run nó đầm bay bấm ping dịch đây từ ca này từ vinh từ màu đói phi tật ra đói mệt ta đói cả na đói mụt tết tao ở bên khả mình này tha ở trong chân nhà trong chay ở miền từ ca ẩm nuốt rồi có chuẩn kê lược anh rồi có bấm mát kia cọ dương lo nè là ni chăn này nuôi lồng ngôn cứ dưa miếng bài bài chạy chẳng tí cứ khắp con cái bầm rá nên cứ dưa bầm pin nằm ra cả cái từ vị má đòi phi tạ phiệt chỉ mất chỉ bong chỉ ôn chỉ cầm cù sa chỉ nhiệt hào được cho nên cái lại nắng ấy là dùng vô tha vì chỉ sẽ bập sạch chặt ai bập sạch chặt nắng nằm ra ở dương bầm rá cái từ vị má nắng ấy đòi phi tạ nắng ấy bên na để dương chặt đam của rút cho bập nắng tới dùng cứ tha vì bằng cái này mà lúc nó bên này dùng bằng pin cà lo dùng buộc này từ bên má khi mà pin cà lo tới bong xoắn được thế bong xoắn thế ban sẽ đầy sóc đầy sa tan dạng cao bằng ba rồi nhóm bong dốc ở vây đây chỉ từng vừa lo đặt trong lọp sạp pru từ lửa bong bong dốc sạp pru một lượt trong với đào xin một tròn đây toàn tay bực nhóm pin cầm nứt cấp kênh một vành từ lửa bong một ra đào cà kênh một vành thay mũi bong đăng bong đang chập đam xong sắc một căn trong với đây cho nên cà đây dương cổ rút từ bẩn tiệp luôn từ tam chắc bắp sẽ chạy nắng á để cho bác sĩ chạy chạy mau như mình tiếp luôn ngay lập tập hóa vì bằng cách nơi ca tầm lúc tốt chất đối viên khi tư vinh nhá mau vì bằng cách sẽ đây ảnh nất ở sâu khi tư vinh nhá mau vì bằng cách nơi khai ta sẽ đây xung mặt trong dùm phút khi tư vinh nhá mau chắc à sẽ đây xung mặt trong ca ao tầm lại dùm phút khi tư vinh nhá mau nâng vì chi tầm lại tại mỗi cốt đàm bây co sang nơi phít rạ đối viên mà nuôi nâng mà nuôi bằng cách sẽ đây tầm lúc chất đối viên khi nâng khi à cả nam mà nuôi miên thực đây tầm lúc chất đối viên khi nâng khi nâng hai đại việc ca thấy chi cầm lăng mà hà xá lọ nếu bé để chun rung chết ca tới chi cầm lang mà xa đấy, bảy hai sấy của dương thở bàn đỏ bàn này, bảy hai của dương đỏ bàn này, còn bàn tay sắp thay đấy, để bé để dương mình non đi mình tiếp luôn của rốt từ chốc chốc dùng mũi nước cho bọc sự chặn nâng hái, đại dương vô tu sanh nâng cầm nước ca vô khơi chia chanh, phù tiệp miên cro lo cro là ngung chào đại đo nâng hái đại dương vô mọt đất non cầm nước dương nè, bé dương gặp vô sau sự chặn mà đất non dương bầm ra đấy, bầm ra trong kênh trong chia trong miên chẳng á, trong chia trong chanh nè chứ. Vì dân vô tùng vừa vô ca vô bài nâng vô từ bầm ra. Vẫn thấy bầm ra bài nâng bầm ca đây vinh. Vì bằng ca ca song sắc mà vinh. Vì bằng ca ca trong chân em mà vinh. Vì bằng ca ca trong cây mà vinh từ vinh. Chẳng mà nó chấp đám cái hai tha. Vô ca cọ sông nâng ca cọ. Dân vô ca cọ sông nâng ca cọ. Pê để vô ca cọ sông nâng ca cọ. Vì bằng ca được ca bài bạc xa một kỳ. Pê để vì bằng ca được bài bạc xa một kỳ nâng hai. Đã vì thư ơi xung cung nâng chấp đám. Lên tục chất nghĩa, lên ai tầm lại nghĩa, nè, lên tự cái ta lên nhờ, cái ta lên nhờ miếng tầm nhẹ thần nô lõ, chạm đam bạch bạ, cái này cả bạch bạ xàm kỳ phía bạ, bây giờ bạch bạ xàm kỳ phía đứng hai đá là mà nu lên pưng nê ba này, nên mà nu lên pưng nê ba này, mà nu chạm đam mà đặt chấm đất cô đai rùa mũi cứ tha ca, ta đam vô chuyện này cho chạy nhỉ,
chân sừng cung việc bài bạc sàm kí, việc bài bạc sàm kí nhưng cứ thà dương chập đam rồi nghi hai, chỉ vượt dương mũi mũi chập đam rồi nghi, chập đam phơi khla, chập đam cá túc, chập đam khoa khoai, đam chơi piru nơi sắp ngay cứ dương ở khâu thế, chỉ vượt mũi chập đam phơi khla, mũi chập đam phơi khla, chập đam rồi nghi, chập đam ở sừng khơm ấy, nơi pe na đại khluôn chập đam ออกสังคมหนึ่งให้ได้ยิมกระทารสิกได้สอดเคยเตะดอกเปรอสิกได้สอดเคยหนึ่งให้ได้วิจิตรนักการได้ยิมบางกรุบโจโจดังนั้นฉบับสัจจะหนึ่งไงบันทึกลุ้นติดตามหนึ่งไงบันลงสำหรับการบันทึกลุ้นที่ฉบับสัจจะไอฉบับสัจจะนั้นคือมีเตะการอ่านการประกันหันซาเพลย์กุนต์แบบสอบกรุบแบบอย่างหนึ่งให้บุตรคือการประกันปุยซาปอสมบูรณ์นั้นก็คือมีได้บันใต้ดอกเปรอได้ยิมบันทึกลุ้นติดกันยิมยิรากันซะยูนึงจะได้ทดลองแต่เตรียมตักได้ขมายหนึ่งไปยืมบันทึกพูดกับทายยืมนึงกบปุ่งแต่สมครูสตรายเอาขบานาสตรายตัวเองเอาไว้ก็ได้ด้วยจิตฉบับสัจจะลูกใจทายยืมปลุกสลายใจสลายปลุกหลงโง่ใจหลงโง่ปลุกปูใจปูปลุกสลายใจสลายยืมปลุกกาหล่อวิจัยกาหล่อยืมปลุกกากระยืมใจกากระยืมปลุกกาใบบะยืมใจมาใบบะยืมปลุกการูปรวมวิจัยมาการูปรวมยังปลุกดาวสันเดพีบเวียบานพอมาสันเดพีบยังปลุกดาวการประกันเวียบานประกันยังปลุกดาวการสอบเวียดังบานการสอบมองเฟงโดยฉะนั้นเบอร์ไอจะเลือกรูปมนต์ในฉบับเสจนังหายได้เลี้ยงสังเคราะห์ท้าพระธรรมเจงปีครุ่นยังสันบาครุ่นยังจับดามยลองปีฉบับเสจสกอปีตำลายในฉบับเสจให้ยังรีนานอวตารตามฉบับเสจยังเกิดท้ารูปมนต์คลำซาเสจในเวียดังพระดเวียดังพระดพอลไปยาวเอายืงแต่ตามเอาไว้แต่ยืงจองแมนฉันเบอร์เซนจีจุนรวมชีตังอ้อตามเจงปีจองบานซนเดพีประเวียงประเทศกัมพูชีตบงไล่คือถ้าจุนชีกัมพูชีตระบงการพิจาระประเวียงประชิจุนนั่งประชิจุนนะคือถ้าทุกอย่างน้ายืงโรคคือหากถ้าจุนนาการร่วมนำไปเอายืงสกอตอัมพีชอบเสจนั่งเต้ดำไปยืงเรียนอันดับวัดจมพัวครูนยืงมวยซันเอาครูนยืงมีนเอามีนซนเดพีซันเอาครูนยืงมีนสกเรย์เบต้าการนาโดยจุนรวมชีตังอันนี้ซันเอาจุนรวมชีบอยยืงชีเจ้าอนุวัตจมพูฉบับสิจจะของเราในสันเต้วิการจิจิกำลังมหาศาลละเนี่ยจิจิการรูปสามกีพิบไอกิจไอกิพิบจิตอะเป็นแต่ยังเจ้ารูปรวมนักน้องสังคมรอยังปุษายังมวยบาลหายหายยังเรียนปุษาพอยังเรียนย้อนนักศึกษาปรุตการปุษาโดนเตยโดนเตยเตี้ยยิ่งก็ท่าอติปุลอำนาจดิสิจจะนั่งกรุตันดอกแต่เลือกปุษาเซนเซนเตี้ยมันจังโดยจิตดีฮอธาโดยจำเลือกตัวตัวคลาคลาให้ก่อนนะคลาคลาได้ยังเมื่อสมัยแต่เดินสารรถอเมริกตามจากองค์การสหประชาชาตินั่นคือท่าสถาบันตุนตีบองการสับจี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 เนี่ยไทยแต่ซาสันติพิบในเลือดพิภพโลกเนี่ยไอ้ก็ปัตย์มันตรำตรายไทยแต่ซาสันติพิบกับปนอเต้ไทยมีองการสับจีจีนั่งโก้ตามยาองการโตโตนโกกีบันดอที่มูลิตี้ตลอดไปที่ควักหัดมูจมโนดได้จิมเซกัมปิจิโกตลอดตัวบานนั้นกาปุกงกาช่วยปีอันตรายจิจราตังปีชนำมวยปอนบำบุญรายการสบายมากคือนักกัมปิจิบานตัวจมนุยอัดโชคโชคปีบรรดาประเทศในเลือดปีพบโลกนี่โดยเฉพาะจมเกิดทากาซาปุระบองกาสับจิจิตนี่ทั่วอ้อยกัมปิจิมีนกาดังคายมรุลังเวงมีนกาธาจิวัตซาจิทำไมโดยเฉพาะจมเกิดทาลัตตพอลังทั่วอ้อยกัมปิจิจับดามยุลองปีกาลอตามจะองกาสับจิจิตนั่นเองตามจะองการมูลสตอมมูลจำนวนต่างไอ้โดยฉะนั้นยิ่งกึศทากาพิยิมซาปรุดาวิสันติพิบกาซาปรุดาวิสกันได้มีตาการนาในไอ้ยิ่งกึศทาหลัดตะพอลถือไอ้จึงรวมเชื่อตบอยเยอะนั้นการเมียนสิกันได้กิหายทากาลอได้ให้กาลอต่างไอ้ได้วิจิตรนอสไรปิดประกอบสำหรับมนุษย์เชื่อมันแมนทากรรมพิจิตรแต่มวยเต้สมัยแต่บรรดาประเทศในเลือดปีพบลูกนั้นก็ตอนแต่ตัวบ้านสันติพิบได้เอาแต่ยิ่งเมียนปิดประกอบทายยิ่งโชยื่นประกันช่วยแต่เรื่องบีเกียเอาไว้ในชีสัจธรรมหนังบ่ามันทาเวียดนามมันทาไทยมันทาลาวมันทาอินเดียมันทาชวีมันทาอเมริกาไงยิ่งก็ทาเอาแต่ยื่นสกอตอเมริกาหนังปิดประกอบไทยยื่นอันวัดถึงปูชุนรวมชีพยื่นจิมมอนสันนำไปเอาไปชี้กำลังมหาศาลนะฮะยังยื่นยกกำลังมหาศาลอันวัดแต่การชุนชีพเซนเซติยังก็ทาอัดในคำสารในฟินหนังบานประตูบานมาไว้คือสันติเพียบหนังกายุกยุกนี่หนังกาสลังนี่รอบอ่านนี่โอเคลูกสาวน่ะเปรียบมันมาเยอะนึงก็ทะเลาะบานทนายเจี๊ยสุนัวมาได้จองไอ้ลูกนึงช่วยเบาสลายไว้แต่ลูกทะเลาะบานเลือดลายฉีดเยอะๆนี่ท่าซาปุยไอ้บานพอลนึงบ้าจังโดยที่ชนเจี๊ยยวนจังกดเจตายตึงเตรียนตะไลขมายกับสำหรับขมายดับใบกรุบกรองไอ้จังแต่พอลได้ยวนบานเทิมเลือดติดกรรมยึดอัตตอนบานถึงตัวให้เคยทาไปจับบอลเจตายเทิมนาชิปูมาตื้อขังไรเจี๊ยดรามตะเขาไปพูดมาติด
วิจิกาเปิดพลายชื่อวิชุปิเลยเจ้ากรมได้ยินสนมมัทเลยกล่าวนั่งชุปิเลยมากล่าววิราชดำเนินผ่านได้ยืนห้อไปเสียไปเหลือข้ามมาแผ่นใดโดยเฉพาะจำเกิดท่าดำใบเป็นชอบปัญหาการเชียนเปลี่ยนการตื่นเต้นปีมดาปฏิเชิดขางนี้จำเกิดท่าดำแล้วแต่เอาชุนุมจิตยุ่งดังอัมพีคลำซาอัตนาในฉบับเสจจสันแต่ฉบับเสจจวิจิตุองในปัญญาให้มนุษย์ยืงอาการปีครูบ้านโดยซาปัญญา ยังมีปัญญาเราไปยังตะการปีครูนกาปีพ่อปัญญากาปีเอาไว้ได้จิตต่ำไรต่อหมายบ้านจะบอกชุนรวมชีวิตเราบอกยังสับทั้งไงนี่กับปุ้งแต่อาวงเวอาบานสกอมพิสัจจะนี่ให้นอมนี่อันดับวัตตามฉบับแก่ตาแก่ตามันเป็นจิตฉบับสัจจะนี่คือสิ่งใดจันนัยสิ่งใดลบลนกาปลองปนังนี่บ่มพลานอย่างไว้ได้จิตทุนทิ้นทอมชีวิตเราต้องออกนี่เราไปพ่อปัญญากรูซาเรียงเรียงครูนี่เราอยู่เหมือนกึศอมปีการตุกตะต้องออกนี่เนี่ย บางนองสลบระบอยยืงบางบักเหนียบางนองสลบระบอยยืงอับใจตอนรูปรวมเหนียตาเธอไม่เอาอีกปฏิจจการเกี่ยวกับเกี่ยวกับขลาดยังกัดเกี่ยวกับต่ำหลายยังกัดบางจุนเทียตระบอยยืงนำมีนกากระจิจรานั่งโดยฉะนั้นก็ท่านนำนอสไลก์กับอากึศอัมพีปฏิยุนส่งอายยืงกึศอัมพีเอาไว้ได้เชี่ยปฏิขนองปฏิระบอยยืงทั่วยังน่ายืงทั่วมหาไปสกัดกรรมหลุดโบงทั่วยังน่าเอาจุนรวมเชี่ยระบอยยืงจับดามสกอร์ดมไลอัมพีเอาไว้ได้จิตตัวองศจักร คือฉบับสิจจะนั่งได้เชี่ยรูปผมมุ่นได้เชี่ยตัวองปัญญาได้เชี่ยตัวองปัญญาเรื่องเอาจุนรวมเชี่ยยังเชี่ยมือนี่เอาเชี่ยมือเอาสกอร์นี่สั้นเอาขมายหนึ่งขมายสกอร์นี่สั้นเอาขมายหนึ่งขมายเชี่ยมือลำไรนี่สั้นเอาขมายหนึ่งขมายเชี่ยสหกาหนึ่งเชี่ยรูปปูได้นี่สั้นบ่ขมายยังเอาตอนยุ่งกับไรหนึ่งเตะเอาตอนนอมนี่อ่านวัดไรหนึ่งเตะตัวใบจะยืนนอมนี่สอบยุ่งโกวิเหมือนเป็นชีดมโนสายได้ตัวใบยังเชี่ยวิมารอยมาเตะโกวิเหมือนเป
ตามเมาการตุกเมาควอลไฟเต้เวียนเหมือนเมนชีลำนอสไลด์ใต้เบื้องยิ้มชี้ยิ้มเราหมกเวียนอันใบสไลด์ยิ้มกระถางนั่งเวียนหนึ่งใจตามใจปีสไลด์ปีจุ่มนอจุ่มนองตีมวยเราดูจุ่มนองตีรอบเมื่อได้จุ่มนองเต้ไงมวยจุ่มนองสายหมัดบัดนั่งเวียนหนึ่งเรียเวียนหนึ่งเกี่ยหัสไลด์เช่นจิกสายเวทอมันอาเวงโดยเช่นจุ่มนองหนึ่งคำวิจิยังจังได้เปียกปอนหนึ่งการจ้องบานตึกใดปีบรรดาปฏิยุนปฏิลาปฏิไทย ในเยรูมแต่ยังเศร้าแต่ยังอ่อนคือมือเงียบหายกิจจงเสียเปลี่ยนยังไงอันนี้คือเชื่อท่อมชิดมนุษย์สัตว์คือการมนุษย์อดยุลมนุษย์ปฏิทินจนได้ขี้อย่างไรเนี่ยเวียดนามโปรแกรมอันวัดตามฉบับปฏิทินอาวิจิตรขี้เนี่ยกัมพูชีก็อันวัดจังโดยเฉพาะในเบอร์กัมพูชีเตจิมหานโกเวงกัมพูชีเตจิมนุษย์ได้จิตติกรุปรบปฏิจจคางเวงตัวแต่กัมพูชีน้องนี้ยกเอาไว้ได้ที่สัจจการเพิ่นได้ที่ดมไล่ได้ที่ปัญญาเนี่ยยกมาอันวัดลงชีวิตเนี่ยเมื่อเต้เวียดการเ
nơi bên dương miền nhá dương kia xã ca chư chư bầm ra kia nè bầm pin kia hái dương bên đây dương miền nhá dương ấp mạt nơi bên đây dương miền nhá dương ấp nuột nè cứ dương ai gặp phết chiết bên đây dương ai gặp phết chiết với tây chi cầm lang mà sa bên đây dương tây chi cầm lang mà sa ấp miền sơn tây nam mương nghe dương ban đi nè ấp miền sơn tây nam mương nghe dương ban để chơi nhưng cái ta bầm non sai lo chừng kia bầm phớt cứ đam chi pi vợt chặt đam score om pi đầm lai ở vây để chi sạch chặt thò nữa bà លោកថាទៅយើងមិនអោយព្រជាប្រដ្ឋខ្មែរយើងនឹងស្គាល់តម្លៃសច្ចធម៌ហាក់ដូចជាសំណួរទៅដែរដល់ចឹងខ្ញុំថាសច្ចធម៌ហ្នឹងគឺថាតាំងពុតច្បាប់សច្ចធម៌នៅជុំវិញយើងទេគ្រាន់តែផ្ដើមចេញពីយើងអត់ដែលបានយកគូក្បាលយុទ្ធវិចារណាជុំវិញច្បាប់ធម្មជាតិទាំងអស់ហ្នឹងដែលតាក់តែងជីវិតយើងតាក់តែងជីវិតសត្វរុក្ខជាតិទឹកដីព្រៃឈើទាំងអស់ហ្នឹងដែលតាក់តែងមកហ្នឹងសុទ្ធតែមានគូប្រមុតនឹងមានច្បាប់ដូ
ยังเมื่อเคยพิจารณาโยกคำที่นั้นโยมาทั่วบทบางแห่งการชุมนุมเชียร์ดิฉันเนี่ยคือถ้าจำเนี่ยเป็นการลางมือการลื้อซึ่งลื้อให้บางยังโยตวิจารณาโรคคลำซาคือคลำซาโน้ตหายได้ที่จำเนี่ยที่ปัญญาเนี่ยปัญญาเป็นการลางเจนเป็นการปฏิบัติบางยังยังลื้อให้ยังโยมาพิจารณา อับโยมาปฏิบัติอับโยมาพิจารณาโยมาวิพีทลังไคลชอบบางอย่างเอาเคยอย่างปีเอาไว้ได้จีปัญญาไว้ได้จีอภิเชียงเต้ยิ่งก็ท่าวิมันเป็นที่เราน่าสลายเต้ดิฉันได้ประดามเจนปีเอาไว้ได้ยมนั่งอภิเชียงทั่วบทบางปัตตอที่เปียกปอนนั่งฉบับสัจธรรมจีนนั่งได้ได้มีนแต่อ่อนนั่งจักรวาลอย่างนั้นให้ได้จีมีกี่ปัตสำหรับจีวัตรุลุลพันใดนั้นมันท่าคำวิจีได้มันท่าเวียดนามมันท่าไทยมันท่าลาวมันท่าจุนจีนานาแต่อ่อนนั่งเลยปีพบลงนี่เต้แต่อ่านวัตรตามสัจธรรม
บกนาปีพุ่มโลกได้มีสกสันติเพียบยังเกิดทำมนุษย์เลยชลุกเนี่ยมันดังชลุกให้ดำใบผ่องให้กูมันดังตั้งจ้องชี้หน้าดำใบผ่องบนบินสกกระหายสันติเพียบกระหายพอมาดามมนุษย์มีสันติเพียบก็น่าจะจ้องชี้หน้าดำใบไอ้ให้ลบล้นยอมมาเถอะไอ้ให้ชลุกเนี่ยดำใบไอ้บนปุ่มโลกได้จ้องถอยบนมนุษย์คือสันติเพียบโกได้บนมนุษย์จ้องถอยคือสิ่งใดสก ไอ้ที่ว่าบ้านสิ่งใดสักมาแต่ชูนี่เธอไอเดียเปลี่ยนเมียนนี่บ้านเราสระสังคมขมายืนสอบทั้งไงนั่งเพียบอัตมาเนี่ยโยมนั่งอยู่คลายแต่เชียวว่าปทบัตรหายนั่งเธอไม่กวาดใจมาวิบ้านนุ่งก็ท่ามนุษย์เฟื่อไว้บ่มราคายุลปันใต้โดยซาคายุลบอกว่าสอบทั้งไงเนี่ยเอาไว้แต่กว่ากระโปรงเธอนั่งก็ท่าจีการตอนเธอบ่เปียกกอดยุลท่าจีการตอนเธอกอดนวมนี่เฟื่อข้อมันนี่อาภิเรียท่าแต่ซาคาเปียเอาไว้แต่จีการกดท่ากอดยุลท่าเธอด้วย
ปกติเนี่ยจะมีตัวล็อกเข้ามาเยอะนะเนี่ยฉลาดนะเปียกปอนนังกาโกนกลมล็อกจังบานกูซาเตยโจตันดังโกนใส่เนี่ยให้ยิงโยกแกฮะตาลิปสการะก็พลายชื่อลอยกะมูจิมนูนจุนเดคาง ข้างโกนใส่นะก็ยุทธานั่งหล่อดอกเปี๊ยกก็ท่านั่งหล่อก็พองนอมเนี่ยเปี๊ยกแท้เลยซ่าไหมเนี่ยวัดปทอดอกหล่อดอกเปี๊ยกนั่งไต่ฮะโกนโกนขมายืงคือทาตุกตะโกนใจฉันปึงเรือปุกมาได้นะปุกมาได้คือทาปุกไปนี่ขมายืงเชิญเด็กดอกสำลายเชิงเชิญทาเถิดไอเตอร์แต่เอาปุกมาได้กอดปมมือกอดจุยมือจุยปีเพี้ยจุยทั้งไฟเตอร์ทุกอย่างนั้นดำไปกับมอยโกนมีนกาปุสากอดคือทาโกนคือเมงเชนองกาเกิดบอบปีเศร้าดีวัดวิตัยเชิญให้บานเชียกอดสับเ
ไว้ได้จิกาตัวนั้นยืนนอนในไทยรัศดาปิดได้ไม่เป็นจิกาเปิดให้ก็ปัญไตเมื่อมีเรื่องจิตรานเทียดได้ปวดรอดบ่อยยืนมีนจมเล็กฟักขับฉันนะค่ะจมเล็กฉันนั่งได้ยุลเขานั่งให้ได้นอนในอภิเรศไทยรัศดาการยุลเขานั่งให้ได้นอนในสังคมบ่อยยืนมีนปัญหาโดยสัตว์ไงทั้งนั้นบ่จึงลำใบเอาจิตยืนมีนกาคมการคลางคลางหลังเว้นลุนนาตายปุจิปรวดนั้นอุตสาห์สับ ดาบหายปิจารณาปิจารณาให้เกิดการสำเร็จจัดแต่ตามฉบับสัจธรรมในเปนุสังคมเจียการปุจิยืนหนึ่งที่จำรานโดยสมัยมหานกรจังกรมเมียนโมตนาเพียรตายสมัยองค์ก็บรรทายสมัยปัจจุบันยืนมันเมียนโมตนาเพียรเป็นหนึ่งการสดับการปิจารณาได้นุบ่าลูกสระสมนุจีมันตอบเทียนทั้งทางการบันเทียบคลุ้นได้จีมีพี่น้องช่วย ช่วยเราสิไอ้สักหนึ่งคือสำคัญทวีแตงกายทวีแตงคางขนมคือกายุลกายุลกายุลคางขนมตัวโปรบานตัวตัดดอกตีโกดายเป็นเจ้าท่านลูกสาวเมียไปจ้องลึกลงมาแทนที่เดียวเข้มกระทานนี้วิจิวิจิจุดนัดปิดใส่ให้ได้ละบริษัทจิตจุนทุ่งจิตต่างอ๋อบานยุลอมปีคลำสาตันในในฉบับสัจจานั้นหายยืนนอนนี้ บันทีกลุ่นนั่นไม่ได้ให้ยืมนอมนี่อ่านวอดติดตามคลำซาในมวยในมวยตามชีจุ่มเพียนจุ่มเพียนชีกันแหลกกันแหลกเจี๊ยบเจี๊ยบบรรดาบรรดาเนี่ยยืมกระถาหนึ่งคือทาวิจีตำนอสายดอกปุ่นประกอบได้ให้บริษัทจะยืมนอมนี่สมใจแต่ขังกล้าให้ยืมอับบานโยปีคลำซาขังขนมอันยืมกระถาหนึ่งวิจีเรื่องการบ่มพลายชีวิตเรื่องแหลมแหลมบ่มพลายการโยดังตีมวยที่ปีคือที่เกย์หนังอายกับเกย์ปะย้อยดูเกย์ปะวันตลอดสมบัติดูโกชีวิตดูโกเอาไว้ในชีสมบัติตลอดบ่ยืม สิ่งใดซอกสิ่งใดจำรานเราบอกยังตัววินเต้โดยเช่นยังเกิดท่าคนลึกต่อล้อจึงเกี่ยวกับพัดเบอร์สั้นจีบบัตรขังกล้าเนื้อมีขังขนมวินในเตจีปิเซ่เนื้อแต่จีปิเซ่แต่เบอร์ยังมีแต่ขังกล้าออกขังขนมได้อย่างนั้นคือวินนี่ให้โดยเช่นยังเกิดท่าจูหลุมเจ็ดเตยแต่ปามเจงปีจำได้กับโบคือตระสวงโยขังขนมปีปลัวมนุษย์ถวยบ่มราการยุลให้ขายยุลไปเจงปีขังขนมเมายุลยุลอมปีไอยุลอมปีฉบับฉบับในการวัด ยังให้บันไดทางดำไปเอายืงบันตอดูดานในวัดตอแต่ยืงยืนเตอร์ให้ยืนเตอร์ตอแต่ยืงโยปัญญาตมวยโยม้าพิจารณาโรยเคยคลำซากระนั้นยังเคยคลำซาปิดนั่งอะคลำซาปิดสิไรปิดนั่งแกให้แต่จีปัญญาบ่าลูกสาวช่วยบอกสาให้แต่ปัญญาตมวยมวยนั่งไอ้แค่ปัญญาตมวยมวยผู้ไอ้ชีพรักไม่ยังคลานนั่งอดลวดตอนจุลบอกลูกเนื้ออาวิเชียเป็นตะกรุนเยอะดอกเปิดเผอเปียปัญญาตเตี้ยนึงไอ้ปัญญาบ่าปัญญาต้องมือยังแผลมอทาเปียเปียนะปัญญาเปียเปียในมวยในมว
สุดท้ายพวกมาได้ถึงอ๋อคือทากรุ๊ปมัดกรุ๊ปหนึ่งตีตายใจในเยธาพยมสลายโกนสลายกรมครัวซาสลายตึกใดสลายปรีปรึกซาสลายอย่างไว้ได้เชี่ยมรดกปปทวสอซาปปีนี้ถึงเรียนรู้รอบเชี่ยแต่อ๋อนั่นคือทากสลายถึงอ๋อมาเนี่ยก็สลายนะก็ปนตายยิ่งสู้ตาตาสิกได้สลายเชื่อเธอทุกอย่างไหมบ่ยิ่งสาสลายเชี่ยสลายตึกใดสลายจุนเชี่ยระบอบเชี่ยแต่ตายยิ่งเธอทุกได้ไหมได้ไหมเนี่ยบ่ ยังกอดพระรามเจ้าพี่กอดท่าท่าสลายยังปัญไตเราไปสู่ตาอัตนาสิกได้สลายถึงไหมก็อัดดังพวกมาได้คลาสก็ดังสลายโกนปัญไตเราไปเธออย่างไม่ดำไปท่าสลายโกนอัตตาสลายมีในไหมงอหลังไอ้จำไอ้คงผังหัวซีบานโดยกะไม่จำโกนนะไอ้โกนตะเรียนติงมาโตโกนจีจีดาวยังไตไอ้ก็ท่าตุ่มเวอร์บานนั่งสลายโกนจงกล้ากอดจีผมมาคังโกนจีโกนผมมาโกนในจังเตอร์ดีลโกนเตอร์พริบทิพโกนปีโกนนุ่นไอ้เดโกนเกโกนเกลอโกนไอ้ขอพริบทิพก็ได้ปัญไตไอ้ข้อตรายได้กอดมันดัง
ดำใบไอ้ปูรอดบ่อยยืงอ่านวัดบานตรมตรึกปรามจึงไปยืงแต่สกอสไอเด็กสกเลสไลน์นะเห็นไหมสกเลสไลน์อัดประกันเตะกลมซานอัดเจ็บประกันเตะสกเลสไลน์อัดเจ็บฉันนายเตะสกเลสไลน์อัดเจ็บออกเตะสกเลสไลน์อัดเจ็บดังปลอเตะสกเลสไลน์อัดอมนูเตะสกเลสไลน์อัดประมาเตะเนี่ยสกเลสไลน์อัดมีบางใจปะปุเตะสกเลสไลน์อัดประกันทางเนี่ยนิจเจนเนี่ยนิลงงเตะสกเลสไลน์อัดกึศทางเนี่ยนิมีเนี่ยนิกรอเตะเห็นไหม เคยเนี่ยได้เนี่ยตู้กดตายยังเป็นบานเกิดกู้ผมปีเรื่องตะปูกวาดเต้แต่ยังเคยจุดปีกาแต่ยังเป็นเกิดกู้ผูกวาดเต้ยังเคยปีสตรายเมียไม้กุมากระเพรียแต่ยังบานเกิดปีกวาดเต้จุนรูปจิตต่างออกเนี่ยนั่นเหมือนเมตตาแต่น้ำมวยเต้เห็นไหมคือถ้าจุนรูปจิตต้องจีเนี่ยตะตู้เขาไตรก็ปัญไตจุนรูปจิตตะตู้เขาไตรตามจากจุนรูปจิตคือจุนรูปจิตบานเตสต์แต่การเนี่ยอยู่ใบกระนั้นปั้นอยู่ใบน้ำมวยได้ปัจจุบันรถยูเคยถัดตรมไตรสำหรับกอดกอดเต้เต
ตามตายจรานตายจรานตายโดยฉะนั้นอันนั้นเป็นเหมือนที่ดำนอสไลด์โดยฉะนั้นกลมหอกตุกลมบ้ากันมาปีกาโยกเขาตั้งเนี่ยได้ยินเหมือนบ้านสกอร์ปีกลมซาตอนนี้อาการโยกเขานั้นได้ประพุทธให้อาบิจีนะบ้าจังเมียนตะไคร้ทางการเตรียมคลุนเติบเบาเก๋ให้เนี่ยได้เตรียมบ้านเก็บเบาเนื่องยิงเหมือนเตรียมตัวแต่เนี่ยเบาเก๋เตรียมยิงเตรียมตัวดาวอย่างเนี่ยได้เอาเก็บเบาตัวเตี้ยนหนึ่งนั่งให้ยิ้มเลยการโจรมกายสังกุลนาแต่เนี่ยเบา ก็โจรวมกายเนี่ยได้เตยเก็บเบากับโจรวมกายเตยอาจเวียดได้ตมกบ้านบ้านฉันมาทางกายนั้นมันยังมีกายมันเหมือนกายเตยกันบกูนามวยเตยคือกายเตยตามฉบับสัจจะฉบับกาเปิดเนี่ยสัจจะกาเปิดเนี่ยจีจิมจีดมนอสไลรูมจีมีกีรูมจีจีเพลรูมเนี่ยก็มอยกายเตยเลือบกูนี่เตยเลือบตุสนาบกูนี่ตุสนาบกูนี่อันนั้นอัตเตยคือทางสมัยกายแต่เนี่ยได้เตยเตยเบาเก๋แต่เนี่ยได้เตยเก็บเบานั้นสมัยกายมาดับใบด้านในเลือบเพลรูมเนี่ยเพลมีกีสัจจะทอดออกในเตยเป็นอะไรย
ปัญญาปัญญาไม่ฉลองมือเคยไหนไหนจังบ๊อบยังดังเปลี่ยมไหนจังก็ห้อยยังดังเปลี่ยมไหมนะพี่พูดฉบับสัจจะชี้ตัวอ่องในปัญญาให้ปัญญาเอายังมือเคยข้อถึงไตรเอาไว้ได้ข้อไว้ได้ไตรยังจังมันในตัวอ่องปัญญาในตัวอ่องสัจจะนี่วิจิตัวอ่องได้มินวิสาพิทมเทงนะ หายจุดรูปเจ็ดใบจะเอาตอนนี้โยนโยเปรียโยกกำลังกายกำลังกำหนดตัวอ้อนจะมาเกิดปิจารณาไปโรเอาไปจะชี้สัจจะได้ชี้ตัวอ้อนปัญญาเนี่ยดำไปเอายื่นสกอร์ข้อสกอร์ไรสกอร์ออสกอร์เนี่ยดำไปเอายื่นเจ้ยกไปย้อยเจ้ยปีกาล้อเนี่ยก่อสร้างสังคมก่อสร้างโกนใจจุดนอนกลายบานรุงเรื่องอะไรได้เชื่อประเทศแก่แต่ประเทศอะไรเยอะประเทศเนี่ยเจียวเจียมหามาโกขมายเนี่ยให้บริษัทในยื่นสักทั้งไงบริษัทนอกเนี่ยก็แต่ไปเรื่อง
ประกาศประจักษ์นี่ประลองประนังนี่เอาไว้ในจิตตรสมบัติครั้งแรกได้เป็นมินจิตตรสมบัติปุ๊บเนี่ยได้จิตตรสมบัติมวยครั้งแรกส่วนสมบัติเนี่ยทั่วยิงบ่มพลิกบ่มพลานอย่าไว้ไว้ในจิตพอใจรู้เนี่ยให้ปีมวยชั่นน้ำเตอร์มวยชั่นน้ำยิงกันแต่คายเตอร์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 ปรีกับการแต่ออกปรีกับการแต่คายได้การแต่รวมเนี่ยให้ทอนทุนทิ้นทอมจิตกันแต่คายเตอร์คายเตอร์คายเตอร์เตอร์ประมาณชั่นน้ำเตอร์บุกเตี้ยประมาณร้อยชั่นน้ำเตอร์บุกเตี
มันแม่นประตูต่อเตือนเลยรถทวีบาลมันแม่นประตูต่อเลือดตะกนาตาไปช้างแม่นประตูต่อเลือดแต่ประซองคือทายยื้อพระดามจริงปียื้อจีปูรถแต่ออกเนี้ยดามจริงปียื้อเราเนี้ยกายแต่ออกเนี้ยหายจับดามอ่านวัดแต่ออกเนี้ยเติมจึงเคยหนุ่มนอสายร่วมบ่าลูกพระทัตตาลูกพระเมียนสังคมเนี้ยทาจิตขมายยื้อนั้นไอ้กายเนื้อไว้ได้โยโคฟิมุนเมา ไอ้ดำไปสไปดอกสกีสกุลโดยสมัยมหานครเนี่ยขย่มด้วยจีเมียนสุดที่ดิยมจีเจตหากัมพูชีปุษสักไม้เหมือนเป็นจีปุษสักอ่อนเต้มันยังเหมือนเต้เจตโดยจะลูกวิศนาก็เจตังอันนั้นชายเต้ปุษขมายชายเต้นั่งกลมดอปนองขมายยังเกิดหาขมายยังก็จีมนุษย์เวียดนามก็จีมนุษย์ไทยก็จีมนุษย์ประเทศจุนจีต่างอัศเตจีมนุษย์พิธามนุษย์มีน้ำลายทุ่มเทนะ ตุกใบยุลข้อใบนากระดอยปนตายวินัยจีเนยเตือนเนยแต่มีน้ำลายจมพัวเอาไว้ได้จิตสัจจะท่อระดายเตะก็ปนตายปนตายมันจะมีการยุลข้อเตะปูรักยิงยุลข้อเตะหายสับไงนี่ขมิ้นกระทาอาการยุลข้อบอกว่านี่อัดมีนบอกโกนามุยมอกบมพลือมอกตุกตายพลังนุ่งสำหรับกอดเตะโดยเช่นนี้ยังกระทาปีนี้ถึงมุกยังมีนสิกได้สังคมหายสังคมติดท่าปูสักไม่เหมือนเป็นจิตปูสักอ่อนเปเตะหายจิตปูสักมุ้ยได้ยังกระทาจิตปูสักมุ้ยได้ตลอดมีนสกับชีเยี่ยมกาปรังแปลงกาสามกีพีบกา การสลังตึกใดสลังปริปรึกษานี่ยังคือทำไมมีลักษณะนั้นฉะนั้นนะมีลักษณะกรุบทมทึนทอมเชียดสลังตึกสลังใดสลังทึนที่ทอมเชียดยังเมื่อเชียดสลังยังเมื่อเตะทำไมไปดาวมาเตะโต้โตเตะเมื่อจนเชียดเมื่อเตะโต้ตัวปัญญาดาวเชื่อไปเอาวัดจุ่มเตะเห็นไหมคือท่าสลังนักทอมเชียดสกเชียดเตะลุนไอ้เนื้อเธอแต่โต้เตะแต่ละโม่เตะปนตายเมื่อยูเตะดาวเชื่อทอมเชียดเพื่อคือท่าทำสมโบกระไรคือท่าปรามออกเตะปนตายยังเมื่อตึกตั้งไหนตึกตั้งไหน ทำไมยังคือทารู้ในเลือดตึกใดสวรรค์ภูมินั่นคือทาสลายตึกสลายใดนะคือทาเตือนนาได้มันอาเจ้าสักภูมิกับนาบานในตัวใบดอดีนาได้นึกคืนปีสักภูมิกับนาดนึกคืนปีตึกใดปีโดนตาได้บานบนซอตุกดอลอ้อผมไปยังคือทาทำไมมันตอนบัดอัตสัญญาณระบอกลุ่นอะไรเตะโดยเช่นนี้ทำไมนึกมีจะได้สังคมฉลาดนะได้พระดามเจียมปีกากรยุคเขาเตะเบอร์ซึ่งจะกรยุคเตะทำไมยังมีการดับองค์ปูน่าสำหรับพอบยาวเจี๊ยบพอบยาวตึกใดพอบยาวรูมนี่คือทำเมียนปีสาวเบียดทุ่มเทน่ามันจัง จุนเจตอิสราเอลประมาณนี้คือแต่ขมายมันใจอิสราเอลประมาณนี้ก็ส่งไปเจียดอลีพีเป็นสมัยปิจานาต้องออกนี้นะกรมเดียร์ขมายยังขมายยังมันใจอิสราเอลเตะปนใจสับท้ายกวนนัตโซโดยสากดวงเวงกดยุลข้อเจนปีสัจจะทอแต่ปนังเตะลูกพระนั่นแต่เมียนคำท้าจีบรับขมายนั่งอาดาตามฉบับสัจจะทอให้ฉบับสัจจะทออันลูนาแต่ เนี่ยบอกปลายปัจจุบันนั่นคือหาเป็นดูจีนเป็นติดจ้ะไอ้นักเรียนนู้นมีโลกรัฐมวยผ่องได้แต่บานมองสุขาบอกสายจุ่มวิญญาณฉบับสัจจะทอนั่นนักเรียนชุกไม่ป่อไอ้ใครยังมือละสำหรับการไล่มาดองมาดองมันดึกโจมมือนั่นมีนักบุญปรามเนี่ยให้ให้จุ่มยึดขมาดอกบุญเรียนเนี่ยน้องหายกาลตะบานสำหรับเที่ยงกระทาเอาไว้แต่มีสำหรับผ่อนนั่นคือกอดมือขึ้นอ่อนผ่อนตามจีบิกาอยู่ข้อยังเที่ยงอัดประกันตัวให้ สับทั้งไงนี่เบื้องยิงสู้โยยิงโยสมดูปีแต่สู้กว่าท่าเมื่อบ่งปอนมีเห็นหนึ่งปิดให้หนึ่งมนุษย์นาทลายเชียงเอ๊ยยิงสู้กว่ามีเห็นหนึ่งปิดแต่นาทลายยิงก็ท่าปิดทลายเชียงเมียปนตายยิงสู้ท่าปิดเห็นหนึ่งขจรนาทลายยิงก็ท่าปิดทลายเชียงขจรเฮ้ยก็ดังฉลาดยังไงปนตายเทียบปิดขจรทลายนะตำไรขจรทุ่มเทนะมันอายุใส่แต่โดวานเต้ ไปพูดจุดวัดไงรวยสักจอลเลยเบอร์กี้บัดจอลตั้งสัวท่าไปน้องไหนดังท่าจอลมีต่ำไรชิ้นใสเด็ดจอลมีต่ำไรทุ่มเทเจียวไวไวแต่ก็ปนตายมันรู้สับทั้งไงเบอร์ยงโยโยสมดุลนะสู้ก็ท่าไปเห็นนักจอลไหนเยอะนะปีนั้นเบอร์เส้นเกี่ยวดึกนี้เยอะไหมนะปกติโยไปเลยก็ท่าไปถลายเชียงมีต่ำไรสมัยก่อนนะพระรามจึงปีการยุลเขาอาการยุลเขาเนื้อให้ได้กวาดยุลท่าเบอร์กวาดยุลท่าไปถลายก่อนนึงก็ท่ากองโตรไปต่างไอ้แต่เบอร์กวาดยุลท่าจอลถลายก่อน
nâng ấy chẳng sắp thằng ấy còn không bổn pool bát than lại bằng kho đã ấy soi phim soi những việc kho hai lừa cắt cho nó sâu từng hầm cho tới khối sọc phim hàng nong nâng có bàn kết thế còn kết tha vây để quạt vô tới cả sầm nó đảm bay pho chúng nâng bảo quạt để lim sạc ra bảo quạt nữa bẹp bòn cả hồ si lục đồ bảo quạt nâng vô cả sầm nó lên vô để chảo nâng soi lần tiêu viêm tiêu cá nâng quạt mình kho lấy đời xa còn vô thả lôi cắn vì sầm khăn chim cho là mình ta quạt đọ cho lần hầm pin nong này bạn chắc bạn à lại nâng cái đây quạt vô ข้อนับไปได้กวนยุลค่าละมองทลายกวนนับจับบ้านบุญปูละไว้ได้ไว้ได้กวนยุลทำมันสำคัญไหมตั้งเบอร์กวนยุลทักจอลสำคัญวิสำคัญวิมีนต่ำไหลกวนนองนิทานได้ซาไว้ได้จีต่ำไหลยังไงจังมาหิมอัตตาตัวถือเลือดจูรูมเจได้ประดามปีอะไรนั่งเลยไปยิงลายไปนอนมาโดนคำที่ขมายปอนนั่งเคยมนุษย์บุญพรำเนี่ยลายให้ดีก็โจรูมเมื่อจังยังก็ท่าอันนี้ได้ซาตายได้การยุลบอกกวนไปได้กวนยุลท่าการโรซีสำคัญหรอโหลุยเขากะติงลานติงเวลาบุญพรำก็สำคัญก็คอมพลังตลอดลงไปแต่เอา
ียนบานกายเด้โดยเช่นนั้นยังเกิดท่าจมดังนั้นได้ก่อนมันตอนยุลดูเปียได้ก่อนตอนยุลก็ทานนั่งวิจิสมรามจังเตยโดยเช่นคนเตยก็ทายื่นในแต่บรรทออำนาจเราบอกยื่นนำไปทุกอย่างหน้ายื่นในแต่เป็นเจ้าในแต่บังหายังเกิดท่าเมามวยทั้งไอ้มวยมนุษย์ทั้งไอ้ยุลบานบ่านั่นมีสังคมบ่าบ่าลูกท่านจะมาจับมือเราจะมาทายย่อมตัวเจ้ามีในใจมีก่อแต่ดาตื่นตะจันการจุนรุมจิตธาตามใจปียื่นจีมนุยื่นแต่โรตุมไหลสำหรับลุนยื่นขมิ้นนามวยโรตุมไหลเอายื่นเต๋ให้นำไปยื่นมีตุมไหลลูตราแต่ยื่นสกอลอัมปีเอาไว้ในจิตสมบัติจักรจิตสมบัติปัญญาหนังไอปีพุ่งคลำซาตุมไหลวินในไหลหนังไอเนปีในยื่นสกอลอัมปีคลำซาสจักรหนังไอให้ยื่นโยมาอนุวัตรชีวิตบ่อยยื่นชีวิตบ่อยยื่นนั่งมีตุมไหลให้ดำไล่ยังไงได้ยังกระทำขมิ้นนามวยมาอาติงโดขมิ้นนามวยมาอาจอนชลียังเตี้ยเต้ขมิ้นนามวยมาประมาณยังเตี้ยเต้ขมิ้นนามวยมาเกงแบบวันมาเทือบบาปเทือบตุรุนกรรมเลยยังเตี้ยเต้โดยฉะนั้นยังกระทำสิ่งใดตกการมาปีอาวิจิหายเกน่าได้ยังมีวิจิวิจิโนบายุตระกูดาคือสิ่งใดสักโดยฉะนั้นยังกระทำจังครั้งมีแต่มวยกุศลคือวิจิปรอดบาจังบานสิ่งใดสักบาจังบอกสายกบแตงไปหาชีพแตงไล่ได้กบพงแต่การมีนี้มีแต่ยังแบบเนี้ยคอมเพลงมาปิจารณาโรคเอาไว้ได้ชีพสัจจะได้ชีพดำนอกสายรูปแต่ปนังเตปะสมองบาดเป็นยมเนี่ยสดาพิสุขมาปอจิติเมตรัยก็โดยจะเปรียบได้กับพงแต่ตามนั้นตุสนาในขนมเพลขมาปอเรียโยนังเพลมุจิคือชดุทีสั้นหอดอยู่บาดเขียนบาดสวรรค์ที่แตงเนียมเอาสุขมาปอนั่งกระสุนแทมนอกุนดอกาตามดานสดับหนึ่งตุสนาหรือเปล่าเปลี่ยนแบบหนึ่งส่วนแทมนอกุนดอลโลกสดับได้ชีวิตขึ้นประจำสัปดาห์ของใดสัญญาทานหนึ่งจุกเนียนในสัปดาห์กล่าวเทียนบัตรทำไมมือเตียนอกุนจะเรียบเรียนโลกสมอกุนแบบสมบูรณ์ยกเตียงรุ่นจานหล่อนยกไป
ลอนลือประพื้นตีปัวก็ใครกรอจูจูมีเงยอันยาทัวยอมยีมันสินตัววาบันสินออกรังกาอังไม่ใจรังขมาจิตเสียมนุได้ดักเงาตกร้อยสาคงปีปุ่นสังนั้นเลอะโลกาThank you.
นกและสตาร์ประชุมไม่ปอจะตีกระบรับอ่านการไปทีสายระยะไปมือเมาบ้านมักดอลตีมันจับหายเนียงขยมเจมีมีหนึ่งสักการีในประชุมไม่ปอโซมประสิทธิ์โปเจสไรมังกรจูดดับไรเมนสนาอจูบตายสำนางละอ๋อสกปริบบวบประสาหนึ่งจบใจนรกรุบเพียรกันกางีโซมออกกุล